ta để con ai này dễ đam cu sụp hiệp nó buồn sụp vùng bàn tay bàn thế pro quạt mà nói thôi này vô bài nên chia từng vừa có rõ nó mấy khmai dâu sắm đầy thảo quạt nóm chẳng rai đỏ chiệt à lỡ mình tham mình dây chấm pua lố cái mình dây chấm pua nhôm buồn sụp vùng mình dây từng pin này dây từng off rồi ôi tao nà dây đó dây từng off bóng ôi tao nà dây tha bởi dây từng pin này cái lô sol nè xe nhang dây sập mỏng ôi tao nà này dây tha rừng này vô bài nữa mình trời chơi rôm thế nữa atma cất tha tham ra bát hóa atma vô tha mình nuôi nó ăn dây ban person bao này ấy nữa hay nó kia này ấy nè rồi nó một ban si chu lơ phèn đây nữa thế ở ban sau bị giao trong bay tầm tết bị phèn đây tôi trên ai mình miên cái đây sờ lạnh mình miên mình nuôi chế tân ai chấm pho chôn ở tây cái đồi còn tay này ai mình ban sau bị giao bị phèn đây nó này ai xong cuốn dây nè xong cuốn dây mỏng tôi thà tôi rồi nơi lơ sầm bột sạch tôi rồi nơi cái đào sầm bột tôi rồi nơi nè tôi rồi nơi lơ cá nọ phục và chán nọ nó phải tôi nói oh đã bây giờ tôi nói nông việc ban sao cho bị giao bị phèn đây nữa thế đã bây giờ những anh nông nên dây bàn nó thà dương công là vô lại sao còn tay sập ngay vì bẩn chẳng á si chung nâng nâng đài miền sóc miền tông nâng nâng đài vì là việc đôi dương nơi tia môi khnía bộ dương tầng lái nó cống châu rôm khnía sầm áp tia cống bao tia cống chua chua tia cống thai toàn tia ai cống thơ là bong si bãi bạch liêng tràn chẳng á chú ai cống bạch liêng này và cố nội kỳ liêng ao dây bạch nó ban trời phần nông ta nhung mà nông dây nó ban trời phần nông này ban là dây hay phần nông phong rồi viết trời thì nhung mau bị quan đang vô đang mất ban chỉ còn dây chẳng tham ra tham ma cất tham mau bị quan đang vô tham bệnh riêng để vô bãi nó chỉ riêng bọc nó khâu chỉ riêng đó bao cầm chôn mà bộ đây cái non niệm bờ trên từ đào na cho bộ kế nó bộ này oh lục cả thua nó cái miền mồ hạ tê cái miền lô phe tê bà kế châu rôm cho môi dương tới bờ trên vô khâu cho tới cái tham bệnh cầm phong tái phi diêm phải chọn nơi lô thẹ thua hơi chấm nay kế tầng lái cứ chỉ nơi oh lô phe cái tha luôn kế giống đào về giống ban thì kế dây giống thà cầm là bộ ấy thằng oh anh ta bật tới bờ dương vô lại tới tới đường nơi vô bãi nó cứ chỉ cá sang nơi đặc biệt bị thi chiều bài con cá đi chậm bật tê ở miền đặc biệt bóp dây khay bắn nặng này vô bài nó cứ chỉ cá sang nơi đặc biệt sang nơi bị thế bài phái con cá đi bật tê nó ở miền đặc bóp đặc biệt ở chỗ tầng lại đây nơi con bật tê nó ở cọt miến ở nai mà cái nền sệt bùa rừng sệt ở miền tăng bị bùa mai mày sệt nó sệt nó cứ là na của miến này tăng bị bùa mai mày sệt con cá rô riêng miền chỉ vật miền là na môi cá miền là na môi chỉ mà trả thải đấy này ai nhớ đây xa không mà nhóm chỉ phải di hô ba bởi trong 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 anh ngóc cứ tới tầng ngọc chỉ vớt bọn anh cứ nơi lỡ đây trong bọn miền đây trong cà phê bùa mai nhóm này mình tẹt tông phải anh đây mà nô tầng lai lơ lốc sạt tầng lai lơ lốc nhóm mình tầng mà nô phải sạt na cái đòi tôi thông bàn na cái đòi miền sơn tây mỗi đại sma cái nữa sơn đại pi cầm nán cứ sơn ruồi lên lửa phản đầy nẹn na có miền sơn ruồi lên lửa phản đầy nhóm phản đầy đừng mình chia được bao xem ra bực bực cô na tầm nẹn na sạt na cái đó là tất cả lửa phản đầy nữa sạt nó miền sơn ruồi lên lửa phản đầy sơn tây pi nó sạt tầng lai nó miền sơn không sao sao phô cầm พกแกสัมบัติในเรือแผ่นใดปลายเชิดตึกไตรไอ้มันยัยไตรจีบดกันยัยเรื่องทอมมาเชียดต่างลายเรือแผ่นใดเนี่ยคือสัตว์นาใดการเรือแผ่นใดนักสัตว์ต่างลายนักมีเสด็จนักกาไซซีนักกาใจวีนุพกกระตรอมในเรือแผ่นใดนั่งขมีนานาโมจีอาติเตปเชียมาจ่าทาเชียรบบอันไอ้นักตรัสซีกรามอันอันไอ้อันซีบันไอ้บันซีอเมนเดออเมนจังเตะมวยเตี้ยสัตว์นักกาสัมได้chạy nơi giữa bò nơi mặt tệ nơi từng vơ lo đó bọc luôn sất thằng ca đằng lử phía này phía nô sất thằng ca châu ruộm nòng rừng sẽ đầy lò anh chỉ sất bò sạt bọc cô tụng lơ lửng không biết là na môi mà hà bán này bàn tay sập ngay bị bạt à sất đúng à sất nông dương para lên ca sập ngay này sất nông dương para lên ca sập ngay này dương trong chai vía phải giàu prey chờ tật sạt prey bị đầu ta bởi dương này còn sò tụng rải bàn sập ngay dương xiết bán để xả ấy để xả cái dòm nai mà lục lơ sất ẩm nai kê mà prà tới sất bởi dương prà lên bàn từ vậy á dương miên sất nòng ca ru riền bàn sập thay nâng bởi kê ở dương ru ru bởi kê ở dương ngọ bị ngọ nè bị bạt nâng á dương miên sất nòng ca chai vi bị do bị phèn đầy nâng chỉ bỏ đồn tai dương nòng khi bàn tai sập ngay bị ọt bị bàn đặt cầm bộ chuôn kha khi sập thay kha rốt chao sóng miên sất đây nòng ca chai vi bị do bị phèn đầy bỏ quạt khi bị bạt đấy sất nòng ca châu rôm thơ đây lo sất nòng ca đằng lưng đằng rương này đằng đuôi sập ngay kịp chi diêm bật đó là bên chẳng ạ bạn thì dưới nó không bằng riêng chôm nữ ổ bài vì thê dồn là cá nó cứ này vô bài này ngấy châu rôm cái này là bay sang á đặc biệt là bom làng vinh ai mà nô thằng lái trời nơi cầm cầu nó ngọt nè nó cầm chụp bạp ngọt nè nơi không cầm nếp nó ngọt nè ai mà nô thằng lái nó miền sật nó ngầm nai xe mạc nè bàn hỏi
บ่เนี่ยต่างหลายมีสัตว์นำนายสมาคเนเต้มาได้ท่ามาค้างเตาเมียได้ตกดำไปไอ้สัตว์นำมีสมาคเนี่ยไปต่อนายนั่งสมาคเนี่ยได้อย่างเงี้ยแล้วมันเกี่ยวกับเรียบจอมปฏิจิตรเนาะเกี่ยวรวมเธอในจุดบ่ายคืนจังตาหายไปได้เนี่ยเรียนไปทองไปได้ลูกครูต่างหลายนุ่งบ้านสัตว์นำนายสมาคเนี่ยก็รู้สกสรุได้ได้กับสรุลตากับสรุลซีกับสรุลก็ต่อมาจังหนึ่งกุยเพื่อวันนี้ก็ไปสรุลเด็ดอย่างเงี้ยจังถึงกุยสามปะทะกามปะทะเนี่ยนะก็บ้านจังไปปัสนาตนาก็บ้านสอบไงไปออกเกิดเอาไปแต่ตัวสกอลกาเพิดพ้องกรมอาโครนไอเจ็บมโนระบายระบายเกี่ยกรมเท้าจะเจ็ดตันเยอะตัวโดยผิดหมดจังเยอะๆตั้งอัดโยลกาเฉยนะสัตว์ในโยบายสัตว์มโนเห็นนามโนแต่ดาวไปเจ๊เนี่ยผมนายเธอมาดูโครนไอเวียดใส่ใจไปยาวไปแผ่นใดจังไงเวียดเต้ยหนุ่มเวียดเต้ยอาธรรมมันเยอะแต่ปีเนี่ยเยอะแต่งอ่อมมั้งนาก็ได้แต่เยอะจังเนี่ยเพลอยังจะมาเพลอร้อยยังท่าไอ้ท่าแต่ทำไมยังไงจนถึงไล่กี่ดอนเนี่ยก็ได้ตกกี่ยูมือเย่เป็นตึกเป็นไดออดเมียนดังเขาดังเต้าซะก็แต่ไปเดินเย่ยอกรอบจัดขลุ่นก้มโจรวมเนี่ยโยบายไปเดินเย่ยังตีท่าโอ้ลูกจ้าเนี่ยออดเมียนจวบลูกเพะเตออดเมียนเนี่ยโตสะทอเตปุ่นเนี่ยโจรวมเนี่ยโยบายนั่งเพื่อจะนั่งจิมนุ่งหมวกกับมือจิมนุ่งจ้องบานเย่หิ้งจ่อเคยมากรมเนี่ยคือมากรมแต่โลกในเต้แต่ทอมเมจากรมในไอ้ได้เหมือนเจการโลแพนโตสังเกตพอสละเตอร์ได้ไล่มองกิกรบาร์คเนียเกย์นะเกย์ใหญ่ยังกิสังคมบานปีหนึ่งอาตมาในเย่แต่ปังเต็มยังมันเตยได้ยังไอ้ทาการในยุบก่อนมอบีก่อนมันโยธาในยุบใบคือเชียวใบใบทาโยใบจะมาทาในยุบใบนั่นคือจิการปนังบ่เจแต่ดาวบ่ยาวนานาคลังนุ่งบันซีนาตุนซอยได้นงงอบยังยังคงตัวบ่เจงเกย์ยังรู้รู้บานอ้อยก็มาการตัวเพลโลสามโมหายไปหยับเตยนับเปลี่ยนไอ้มอบีโยจังบานในเย่ยังอ่ะแต่บานโยธาอ๋อในยุบใบนั่นคือจิการเรียบจอมในยุบใบวิธีดำใบจนต่างหลายรู้ในสัจจะรัตมาคเนียก็มาปุตตัวจะรัตต่างหลายเวียนมอบีเบียนปุตสัจจะไอ้รุ่นนักสมาคเนี่ยเต้าอย่างเงี้ยเมียนสัตว์เมียนออกกาของการเพื่อกระไดรอโดยที่เนี่ยก็เอาแต่จีจวนขึ้นเนี่ยการได้เกย์เพื่อนในโยบายกับจ้องบ้านนองตาเตน่าได้ยังรุ่นนักสู้รอกเนี่ยเต้าวิสู้เถื่อนบอลเถื่อนก็สอได้ปันสอบไทยมันเคยเพียบจะสลายเนี่ยเกย์รถเจ้าสก๊อตเจ้าเตะแต่เนยปฏิเตะเคยกระจายเกย์รอบเรียนน้องมันได้สายมันสายได้สายสนามนายเบียร์สมาคเนี่ยกระไดตกบอกเกย์น้องเยอะเหมือนเกิดพองมอปีนจ้องเนาะเราจะบอกเกย์ปฏิบัติตามปีไอ้ได้คอมโจโรนโยบายต้องออกเนื้อตั้งใหม่มันติดตีอ้อยไปหนึ่งโรนเออร์เบียร์บอบอนาเธอไอเธอเตอร์อนาคลังเจ้าคลังเตอร์อนาสาวเจ้าต่างกุยยมด้วยจ้ะตื่นสดใสยืนนุ่งมาสสกอลต้าเนี่ยโลกต้องออกนุ่งโลกเนี่ยคลังภายในเวนเดย์ในเรเบทอมนุ่งกีกระไดกระไฮนั่นธรรมาได้นุ่งกระไดกระไดแต่ออตันดองใหญ่ใหญ อาตมาใช้มือคอมมอนโยมทางกราบด้วยกุศลโยมมีในส่วนนึกตื้อนึกท่านรู้พอในโยบายเต้ประสันบานในโยบายเป็นจังไหมนะอุทธรณ์ในโยบายนี่คือจะการเรียบจอมก็หลบใบวิธีระบบปุ๊กรมจนได้ไปค่อยให้ดำใบแต่ดำยาวนึกไปยาวไปภายในนั่งบันซีเลือกเก๋มันทาทียังเติร์กประดาวคนใจยังไอ้กรมแล้วไอ้กรมเติร์กระบุนโยบายไอ้ปรนโยบายนั่นคือจะการไปเจนี่ดำยาวเรียบระบบปูเนี่ยคลังไอ้ประสันบ่าวเป็นจังอ่ะอันนั้นจะโกตาหาไม่ปันเวียนมันจังไอ้นะในโยบายมันจะเรื่องจองเพื่อกบานมันเพื่อกบานไอ้ยังนึกเตรียมมวยขึ้นเลยจ้องแต่ไว้จีนในโยบายกาโจรวมเนี่ยเบาเตรียมจีนในโยบายกาโจรวมเนี่ยแต่เราสระดาดาวซีนออกเนื้อจีนในโยบาย
การโจรมลางเปราะเตะได้เปได้เตะทะลุงจีนโยบายการได้โจรมเนี่ยเธอระบองจีนโยบายกับไอโกโจลการได้โจการได้สีบายมือกันเลี้ยงจานเลี้ยงฉนังจีนโยบายน้องอ่ะไอไอซีให้แต่จานมันเลี้ยงพองเนี่ยก้มหลบว่าเรื่องเลี้ยงจานเลี้ยงฉนังบ้านตะเกียจเจ้ากับบ้านมาฉนังต้องยังยงสีบายสีไอมือกันมันโจรมเลี้ยงฉนังอ่ะนานาเกิดเป็นยัดยังเมียนทอเมียนอาปปันนาก็ได้ลางจีกรูทอเมจายก็ได้ตั้งตาบาสไอไปเต้แต่เขาถนนงั้นสมัยเกท่าหน่อยเกท่าคลาสเตอร์สลับได้ดังแต่นรกปลายไอเป้จ้ะนรกปลายเป้จะเป็นไรดังเขาดังเต่าเต้นนะปุ่นเนี่ยรู้เนื้อยังไงรู้เนื้อแบบติดเต็มอยู่มันรู้เนื้อสกไม้เป็นมิ้นบุญไงมันทำไมใหญ่จะใบตีมุ่นเนี่ยรู้เนื้อแบบก่อนตะกะรู้เนื้อแบบเหนียวมาเล่นพี่ไอ้นั่งแต่พี่ยังอ่อนกระไรได้ซ้อมกระไรได้ซ้อมดักไอ้เจ็บเต้าดักไอ้เจ็บเต้าดักตึกเจ็บดักไอ้เจ็บมันถนนเตะกระไรนี่มันถนนอ่ะกูแต่จึงอ่อนเรื่องทารู้จะหายตัวเตะบาดตึงยังเนี่ยคลาสเรื่องโยบายแต่เทินเจนเจนนะจำสมสนาเจนเจนเจนมันเติร์ดเทินเจนเต้มันเติร์ดคังกราวเกย์เติร์ดเทินโยบายได้ดอกเบี้ยแต่เจ๊ะเดี๋ยวการลวงล้มไปใส่ทาแต่จ่องแต่ลวงล้มได้แต่เจ๊ะไปยังมนุษย์เขายังเติร์ดลวงล้มไปโอ้ยังเทินโยบายแต่ประกอบยังเนี่ยเติร์ดแต่ลวงล้มมนุษย์เขาลวงล้มไปยังมนุษย์เขายังเติร์ดลวงล้มมนุษย์เขาไปเติร์ดแต่ลวงล้มคลาเบี้ยแต่เจ๊ะพ้องเติร์ดแต่ลวงล้มปุ๋ยเว้ยแต่ไอ้เวียแต่ลูกได้โจรหมอดเวียใหญ่ไอ้เวียแต่เจ๊ะเลยแต่เจ๊ะเติร์ดไอ้ผมเข้าอีกเกณฑ์นะเธอยังการอดอยู่ก็เธอรวยย่ามันจะเกย์ทาสได้ไอ้พวกมนุษย์เขาต่างหลายนุ่งนะไอ้เวียรวยไอ้เวียเรียเยอะแต่เอาเยอะบอลเกย์เหม็ดก้มกระได้ก้มกระหายเติร์ดไอ้เธอเนี่ยโยบายเติร์ดแต่เจ๊ะไอ้คนไอ้ทาแต่ทายังหายนุ่งตลอดแต่ไม่ได้ไปเด็กมือแต่ตัวเนาะมือเรื่องเพื่อเรื่องไอ้นาบกอนเนาะนั่งมากรอมเติร์ดแกนารู้แบบบกอนตะกะรู้นึกแบบเหี้ยวแต่จังไอ้ได้บ้านบนมาเตะยิงเตะดังอัฐาจะได้ยังแก่ธาตลอดไอ้จำในมาโปเตะรัวเนื้อแบบนี่เคลียงรัวเนื้อแบบจับเตะเนี่ยรัวเนื้อแบบจับเตะกี่ควอลควายเตะรัวไอ้ปลาไอ้ปลาไอ้อนาคาคาดอนามตอนฟาคาดดับบลเตะวิลเลจวิทลุตรองนาเตาจัวจัวลอยบองเตะเธอเนื้อสร้างเนื้อขนมเต้าเนื้อเบียนซีเนื้อคือทำเมื่อไทยเตะต่างอ้อนรัวเนื้อแบบจับเตะโจรมเนื้อเธอจำในมาโปเตะรัวเนื้อแบบกองง่ายใส่ก็มันเถอะใส่ก็มันเถอะดังตะเกียบจอกใบละหดยังไงรู้นะแบบละงงแบบคนง่ายใส่ก็มันเจใส่เกียบจอกเกียบลวงไอ้งอบไอ้รัวดังแต่เป็นโกยยมรอมเชียงรอมเชียงยังเติร์ไอ้งอบก็งอบเติร์ไอ้รัวเติร์ไอ้ประคายเชียงก็ประคายเชียงเติร์เกียบอัดประคายได้ก็อัดเติร์โกยยมเติร์นั่งรู้นะแบบคนง่ายมันระบุเลยเต๋จำนายแบบโปเต้รู้นะแบบอาทิตย์ดังตังโกยดับราซาก้มใจปอลอันยังก้มปะอันยังซ้อแต่ใจปอลอันเนี่ยนรกผมไปจวนผมบวนจวนอ่ะก้มระบอลอันอันจีเนี่ยเมียนซาเมียนทอเมียนอาแต่ใจมาเนี่ยก้มเหมือนปอลควายก้มระบอลอันโจนโยบายอันเหมือนเมียนโลเพ่ไอเต้นในขนมนงแต่ไปเกท้าไอเต้นก้มปะอันยังปัญญาไอปัดดับราซาไอเต้นยี่ไอโก้ปูอัดติดเต็มรุ่นนั้นแบบปูอัดติดเต็มดังตังเนื้อเลือดหงโกยตะเป็นพเนจรบัดตะพเนจรไอเก็บโบจีมองมันได้ใจระบอลไอเต้นอ๋อแต่เกณฑ์ใจบานเนี่ยดับราซาเกนรกปนเนจวนปนอจวนอันนั้นบานแต่เกณฑ์คลายนรกได้เราไปกิดดาวไปเนี่ยเลยคลายนรกดูแบบบ้าไปยังเลยดังนรกดังแปรได้เอาแต่มันถนนน้องนาธาเราไปกิดทายยังจะประดามประดาวเหม็นเต็นนี่ยังใจม่อนจังโซธากาโจรมเธอในโยบายเราบอกเนี่ยบงเธอไม่ได้ยงแต่การกับเพลิงบังเกย์ทำเหม็นไปโยทอตึไปโยไปข้อไปเตาตึไอ้มนุษย์รุ่นในมินโกนทอนังถึงกรมตึกเธอในโยบายสัจจะได้คนมนุษย์ตาสัจจะได้พลอยจะได้เธอนโยบายก็วิสัจจะได้ปัณฑเพมันมนุษย์วิมันสัจจะได้พลอยจันเธอก็มันสัจจะได้อันนั้นเป็นจังวิเตียนขึ้นเองจังต่อไปยังยังเธอไอ้จะทอมเมจ่าจิกรูไอ้นู้จิโลกจะไอ้นู้มีอะไรไปโยนท่อไอ้เกสกอลคอสกอลเตอร์เตอร์โจรวมสามเกย์นี่การก่อสร้างเจียนกอมเตอร์ต้องเวอร์ลอมันเตอร์กอมเตอร์ต้องเวอร์ก็รอไปโยนตามท่อถ้าเซบานาจะเปลี่ยนเรียนนังปันดิตานาจะเซบานานู้โบจีบกโกเลกัวโบจีเตอร์บกโกเลกัวเตอร์เซฟกบในบกโกลจะมันดัดเวียบกโกลเปลี่ยนอย่างเมาเราไปมโนมีนคนท้อคือเธอในโยบายสัจจะได้ไอ้นาเจนเมากรมระบบในโยบายก็ไม่บอชนาทอย่างจะรวมลอยกะไอ้กอสางถึงกรมก็มันเอาบอชนาทก็มันเอาหน้าบอชนาทอย่างเอาทำไมบอชนาทมันเอาบอระเตบอชนาทเราไปบอระเตบอชนาทโลกทอมเมจายจะได้นาบิ้งมันจะได้พบประจันก็ดักกรอบใบพอตะเลอร์นู่นเจย์นั่งเจย์อัดตรึกสไดปราบบ้านไอ้แต่ยังยังกิทายยังขังโตสะทอยหน้าอะไรเหมือนซ้อมเนี่ยบ่อยส
xóm xóm ọt á អូនឹងថ្មបោកស្រាយខ្ញុំសំណួរម្នាក់គាត់ថានោះបើនិយាយដើមគេគេខឹងគេស្អប់ហើយបាបទៀតត្រឹមត្រូវអត់អាត្មាទៅនិយាយរឿងហ្នឹងឲ្យខ្ញុំនិយាយមួយថ្ងៃនិយាយរឿងហ្នឹងឲ្យខ្ញុំទៅស្ដាប់ខាងដើមរបស់មេរៀនរបស់គាត់របស់តថាគតគឺជាសាសនាមែនអត់ភាសាបាលីមេរៀនរបស់ព្រះគេថាសាសនាភាសាបាលីខ្ញុំសាសនានឹងសាសៈធាតក្នុងអត្ថាជាគ្រឿងពោលអ្វីណាដែលព្រះពោលទៅភាសាបាលីថាសាសនាពេលខ្លះគេថាធម្មទេសនាទេសនាឬសាសនាដល់ពេលយើងយកអពាក្យថាសាសនាមកប្រើថាទេសនារបស់ពុទ្ធហៅថាពុទ្ធទេសនាសាសនារបស់ពុទ្ធហៅថាពុទ្ធសាសនាដល់ពេលយើងអាសាសនាផ្សេងផ្សេងអលទ្ធិខុសខុសដែលគេប្រើការជឿជាធំគេប្រើពាក្យថាសាសនាដែរទៅយើងក៏ច្រឡំមួយគេបាត់ទៅហើយក៏នោះនិយាយថាពុទ្ធមិនមែនសាសនាយ៉ាងមកបើយើងនិយាយថាពុទ្ធមិនមែនសាសនាក្នុងន័យនេះត្រូវក្នុងន័យថាពុទ្ធមិនមែនជារឿងជំនឿទេជាការនិយាយពីរឿងសច្ចធម៌ឲ្យសត្វទាំងឡាយនឹងពលត្រូវទៅបដិបត្តិទៅវាមិនមែនជាការជឿឬមិនជឿទេជឿអត់1 2បងទៅស្មើ3ជឿឬមិនជឿអត់មែនយ៉ាងទេពុទ្ធនិយាយពីរឿងមែនរឿងពិតមានតែមួយគឺសច្ចៈហើយចូលបដិបត្តិតាមសាក់មើលទៅសន្តិតិកោអ្នកឯងនឹងបានឃើញធម៌ដោយខ្លួនឯងអេហេបាសិកោជាធម៌ដែលគួរហៅបុគ្គលតែចូលមកមើលបានមកពិសោធន៍ខ្លួនឯងបានដល់ពេលអញ្ចឹងយើងនិយាយថាពុទ្ធមិនមែនដូចគេនោះទេមិនមែនបែបសាសនានោះទេត្រូវព្រោះតែបើថាឲ្យតពិបោះព្រះកុំហៅសាសនាដាច់ខាតហ្នឹងមែនទេពុទ្ធធម្មទេសនាហ្នឹងឯងគេថាពុទ្ធទេសនាឬពុទ្ធថាសាសនាភាសាបាលីនោះប៉ិនយើងវាច្រឡំអាពាក្យអស់ហ្នឹងព្រះមិនធ្វើចឹងទេលោកគេហៅថាព្រះដែរគឺព្រះសង្ឃហ្នឹងហើយញោមព្រះគេហៅថាព្រះសង្ឃនោះអាចសើប៉ុន្តែព្រះព្រះអង្គវាអស់កិលេសការដែលប្រតិកម្មទៅក្នុងរឿងអាក្រក់ណាពេលដែលព្រះអង្គបន្ទោសទេវទត្តបន្ទោសមនុស្សខូចព្រះអង្គបន្ទោសដោយកិរិយាចិត្តហើយបន្ទោសដើម្បីអីថាដើម្បីសត្វទាំងឡាយស្គាល់ខុសស្គាល់ត្រូវណែទេវទត្តធ្វើយ៉ាងមិនត្រឹមត្រូវទេសត្វទាំងឡាយកុំទៅធ្វើអញ្ចឹងចំណែអាត្មាមិនមែនពុទ្ធអាត្មានេះនៅមានរេកៈទុស្សៈមោហៈនៅឡើយដែលពេលយើងការដែលអាត្មាបន្ទោសមនុស្សខូចបន្ទោសដោយទោមនុស្សពេលខ្លះក៏មិនមែនទោមនុស្សដែរបន្ទោសដោយសតិប្រាជ្ញាក្នុងការនិយាយបញ្យល់ពីខុសពីត្រូវលើកឡើងឲ្យស្ដាប់ប៉ុន្តែពេលខ្លះក៏មានទោមនុស្សយ៉ាងដូចព្រះទេខ្ញុំខ្ញុំម្នាក់ថាឲ្យប្រសងទៅដូចព្រះនឹងទៅមិនរួចទេខ្ញុំដូចព្រះទេដូចព្រះមិនកើតបស្រុកយើងអញ្ចឹងខ្ញុំចង់ឲ្យអាត្មាដូចព្រះអាត្មាអង្គុយក្រោមដើមជ្រៃនេះឡើយនេះបាត់តែភ្នែកឆានតែបាយហើយបាត់ភ្នែកបងនឹងខ្ញុំសប្បាយចិត្តដូចព្រះមែនដូចគុណបងក៏ឆានបាយបាត់ភ្នែកទៅរហូតមិនរវល់អីទាំងអស់ប្រពុតជាគម្រោងនៃការបង្រៀននយោបាយលោកបានប្រើសិល្បៈក្នុងការប្រោសសัตว์គ្រប់ប្រភេទព្រះអង្គមានទៅត្រូវជុំទឹះតែលោកសង្ឃដីធម្មចារដែលនិយាយផ្អែមផ្អែមខ្លាចគេស្អប់នេះវាកំពុងផ្លាយមេរៀនប្រពុតអាត្មានៅឃើញសំណោះប្រសងពីសម័យម្ដាយជួនណាតព្រះអាចារ្យខៀវជុំម្ដាយជួនណាតម្ដាយហួតតាតម៉ងសេះអ៊ំសុំល្វីអែមហែមជៀវកំតោសេកនាងលោកទាំងអស់នោះខ្ញុំសត្វតែជាមនុស្សមានស្មារតីជាតិទាំងអស់សួរថាលោកអត់ចេះអត់ធោះអត់យល់ធោះខ្ញុំសត្វកំពូលតែអាចារ្យអ៊ំសុំកំពូលអភិធម្មព្រះអាចារ្យអ៊ំសុំប៉ាងខាត់សត្វតែប៉កែរឿងធោះបានលោកដឹងច្បាស់ណាស់ថាបើស្រុកលោកមិនជាមង្គលទេណាការរស់នៅគឺមិនមង្គលទេភាសាពុទ្ធថាម៉េចបដិរូបប្រទេសវាសោការរស់នៅក្នុងប្រទេសដែលសមគួរជាមង្គលការដែលប្រទេសមង្គលហើយបកគលទៅធ្វើស្ដីល្អបានសុណៈខាត់តាំងសុមៀងកលាំងសុពភាតាំងសហុតតិតាំងសុខណោសុមហុតតោចាសញ្ញត្តិថាងព្រះម្ចាស់រិសុពេលណាដែលសត្វទាំងឡាយនឹងមានការប្រព្រឹត្តល្អទៅតាមផ្លូវចិត្តកាយនិងវាចាក្នុងពេលណាក៏ដោយចន្លោះណាក៏ដោយពេលណាក៏ដោយឱកាសណាក៏ដោយយប់ក៏ដោយថ្ងៃក៏ដោយពេលណាក៏ដោយតិចក៏ដោយជារឿងដោយអានោះជាមង្គលហើយជារឿងល្អហើយ
ปะเตะอากาศเด็กอายเตจิ่งจังแบมนะวิตัวปะเตะนั่งแมงโกลสันปะเตะได้หาทำแมงโกลปะเตะได้ประกอบได้ทอปีตีมวยปะเตะรังปังปะเกดปะเตะได้เมียนกระซวงใบรังปังกระซวงกาเปียชีดไอ้กระเรได้เดินไล่เหมือนเมียนนาคุกรองยิงกระซวงเศรษฐกิจปะเตะสบอสีสบอใจให้หนึ่งกระซวงศึกษาอบรมหนึ่งไงมีการอบรมตรังตรายมีจับเป็นตลบตัวตะใบนั่งรังปังหายนั่งเมียนเด็กทอเนี่ยตระดังนองนั่งพ่องเติบหาทาปฏิจิมแองกุลใบยังเมียนแต่สีใจโดยปฏิอารมณ์เนี่ยโอทอตักเมียนทอเถอะโรนเออร์สีใดเมียนโรเจตนาเมียนโยทออาอย่างเต้ก็มันช่วยทำแองกุลเต้วิตัวตะบกทอปีนึงไปโจกนี่บันช่วยทาปฏิโรปฏิสเวียสาวให้ไปทาปฏิโรปฏิสเวียสาวจิมแองกุลดอดด้อมกาเบอร์เนี่ยในขนมปฏิแบบนั้นไงเนี่ยไอ้หนึ่งเมียนออกกาขนมกาเถื่อใดล้อสันเนี่ยขันตั้งสมแมงกันแรงขนมกาแบบนั้นขนมตีแบบนั้นสับเพียตั้งสหดตั้งไงป้าบอกประเทศยังกระดากระหายเชียร์เราหดทะเลการสังเกตโดยประเทศซีเรียยังทะเลตะกรอบใบยังทอมเอจารถมุนเกย์ประกอบที่จับจะปอห้อยน้องเวียนยังวันหยุดใบเลื้อนนะปุ่นในคลายสลับมุนเกย์นั่งรถเจ้าสลับมุนเกย์ธรรมะลืมมาคลายคลายแต่กระทั่งกันนะมันระเบิดเรื่องนโยบายบัตรสลับขมายยังมีเรื่องกันนะเธอปาสปอร์ตแต่ในภูมิเอะกระทั่งยังลงนั่งลงในเมียนทอลงในเรียนทอเป็นในมวยธรรมะนะทนายจะมวยคนนี้กระทั่งยังกันนะเธอภูมิเอ้ยเลยเมาไปน้อยในปรังถวายจะปอรถได้ตาไอ้คนไอ้มันเอาเกลือวอลโยบายเนี่ยไปการเรื่องมันสรุปมีคนไปจะปอมันเกยังเตอร์ตัดพลอยน้องยมคลายตัดสลับน้องตัดเปิ้ลนารินาไปทอไปทอมตอนเนี่ยคลายสลับเหตุจริญคลายอ่ะเลยนั่งยืนเข่าเรื่องตรายคลายเรื่องบาปเรื่องบอลบอกรนั่งทำหงบาทบอกรนั่งปนาดินักเคยปีสองสมัยได้จูนนัดซาตานเนี่ยยืนไปเรื่องเตะตรงเรื่องเชียร์ต่างก้อนโดยสมัยไอ้เนี่ยปนเดียมไอ้เนี่ยอาหารโลกสำนักสำนักด้วยจ้ะโหดตาดแมนโหดตาดิปางขัดในยัยทอมเตสนาบอลลงยัยไปเรื่องทะเลสามยัยไปเรื่องตึกใดยัยไปเรื่องอนาคตใหม่ยังยังไม่จะไม่ได้ทวันอภิมทอมมาสลับไปสแต่เรื่องสมาร์ทใดเชียร์นั่งโซ่ถาลงจ้องไอ้ยังตัวอากาโก้เก้ทำไมนี่ลูกจ้องไอ้ยังนั่งรู้นักบันตรัมตร์กับไอ้เก็บเบียดเบียนบ้านนี้ไอ้เหมือนรู้นักขนมปะเดรุปะเตสเวียสาวเตปะเตสอมโก้ไอ้เถิดใดล้อไม่ขาดตราตัวสกอตกาเปิดจ้องแต่บอกได้เธอปฏิเสธหน่อยซ้อมโกซันบานเมียนออกกลางทางการแต่ซาเซลเพียบเนียจะกรุบย่างไอ้เบยังรวนเนอร์ก็ได้แต่กะหายยังเราแต่ใบเซมบานของแต่เธอใส่แต่ได้นำไปทอมใส่เขาเป็นโจได้ไอ้ยังติงเย่มาไอ้เธอในโยบายไหมยับไปยับยันหนึ่งโรแต่ฉลาดฉลาดจิโร่โรแต่ละงงละงงอับอากาลิกาจีท้อเอาเนื้อพอลมารองจามกาลมีในธรรมบัญญัติลูกจองใหญ่ไปเรื่องการปฏิบัติในวิปัสสนาปัญญาเนาะมีในธาเป็นอะไรฮะอรหัตตะเมฆการล้างอรหัตตะพอลการล้างไงอย่างนั้นแต่อรหัตตะเมฆการล้างอรหัตตะพอลการล้างมีรองจามกาลเลยโอปมาโดยประเทศนี่ยมกับประเทศเรียกให้เป็นอังเงิร์ตเตอร์ตบัตอ่ะเป็นลื้อเตอร์ตมอแต่เป็นประเทศเรียกให้อังเงิร์ตเตอร์ตบัตเป็นลื้อเตอร์มอมันรองจามกาลเลยบ่เปรียดตัดมันตัวนี้เงินเติร์ดตัดเมียนแต่บ่เปรียดตัดเรียให้เงินเติร์ดตัดบัตรมันรองจามกาเลยแม้ทั้งเปรียดตัดเรียมาสุดโต้สั้นตัดเงินเติร์ดบัตรยังอะไรทอร์บ่เปรียนะเป็นนายได้บกกลเมียนสิปัสนาปัญญาการลางให้อาการอันดิจังตกขังอนาตาให้เกฮาธาอารหัตพอลแต่บานมอเปียอารหัตแต่เมียคือการปฏิบัตินุคือการบานเพียบจีเปรียร์ฮอนสิเนาะจ่าในกระเลยตั้งโพนการลางเพลียมยังไงโอปมาโดยทัพเป็นได้เปรียดตัดเรียลางให้ตัวเงินต่างหลายแต่บาทไปเป็นอะไรตัววิปัสสนาปัญญาตัวปัญญาในการล้างอาวิเชียต่างหลายแต่สลักบาทไปเอาเมียรองจำการบาทนี่ตาหัตถ์แต่แม่การล้างหัตถ์พอลคือการหลักอาการหลีก้าวขึ้นจงจิตทอมมารองจำการเมรินบอกประเด็นน้องโอปมาโดยประเด็นต้นการนับเบอร์มอชไว้ใช้เงินแต่บาทโซนเพิ่มเป็นอะไรตัวปัญญาในการล้างให้อาคุซอลต่างหลายตัวอาวิเชียต่างหลายในบาทเติมเพิ่มเอาเมียรองจำเป็นอะไรเป็นอะไรดิเอาเมียนเมียนจะลอยขึ้นเป็นนั่นดิแต่มวยเมาคือมวยตาโดยบันโพลยมแต่บันโพลเงิดดังกับเมาแต่บันโพลดังกับเงิดดังกับเติร์นย้อนอดมีรองจามกาเลยตามโพลเพลิงเงิดเติร์นตะบัดแต่บันโพลบันเงิดเติร์นตะเมาเป็นจังแกตาอากาเลยเก้ามันบังอองมันบังไอ้ดิมันเมียนเอาไว้เมาจะลองนั่งบ้านนี่
โยมได้ก็ทางคณะจ้องดังทาไว้หาทานโยบายโยมโยมสัวไหมนี่โยมสัวแต่บ้านโยมโยมสับโบรองโยมเตมอไปนะโยมโยมได้บ้านสับไปช่วยแต่โยมนโยบายนั่นคือจิการเรียบจอมเกียร์กาสร้างในวิธีในการเรียบจอมประเทศยังเอาโยมรู้บ้านสรุปธรรมะก็รู้สรุปโยมอยู่เลยนโยบายนั่นคือจิการเรียบจอมในวิธีเรียบจอมใบแผ่นเรียบจอมโยนการนำใบดั่งตะขนมประเทศหายเถื่อประเทศนั่งรู้ในสรุปออกเนี่ยโยมก็สรุปธรรมะก็สรุปมีสัตว์มีอำนาจมาขึ้นเนี่ยเจียมจ่าเลยตักใดมือขึ้นเนี่ยนั่นก็หาทางนโยบายบางโยมมันเถื่อนนโยบายโยมนั่งอัดบายอ่อยเป็นนาได้รู้ในมันสมาขึ้นเนี่ยนาคลังเกินมาจวนเลยโยมเราไปกินมาจวนเราโยมก็ย่อไปย่อยอัตเตอร์เราไปโยมชินะเกย์โยมรถเจ้าสระเธอการในไทยกับเรมาเล่ยังเมาเป็นไปย่อดาวสังคมยังไปนาได้ยังเธอปฏิยังไอสู้เราในสมาคเนี้ยโยมก็สู้อาธรรมาก็สู้นานาก็สู้ได้นานาชลาเตียงเกย์เราเซตเตอร์เมียนตรอบชลาเตียงเกย์เตอร์ติดตามสมานตะเพียบใต้มันมาในทำมาเปลี่ยนเกย์เต้เบยโยมปะไกเราซีลุเราซาหะเต้โยมลุบันชลาเราจะนั่งเต้เบยโยมไอเรียบันขโปเต้เธอการบันประคายชลาเมาตัวเชียงนั่งก็ได้เหมือนในทางโยมตัวบุญเปลี่ยนโยบกเกตีโยมบานมอดิสเซจัดนโยบายคือจ้องบางโยมโจรมสตาปิจูไฮพิจิมสตาปิโยบายนั่งโจรมมีเกตุอันนั้นสระกเยื่อบานสู้โยมก็สู้ธรรมก็สู้อย่างนั่งนโยบายคือจ้องได้ในมุนมอกเตนบัดบ่ออดคนธรรมได้เตะที่โยมธรรมแต่บัดเตสนาประมาณเชียมาตึ๊ดไงได้บานเตนาที่ครับแต่ยัยทอยโลกนี้ไอ้สับในขนมธนาเรียนไหนปัญไดบานเตสนาหนาทีทุลับมาดองมาดองมาการได้ยมอยู่อยู่มาดองมาไปชนะมาดองเนี่ยเกี่ยเติงเก่งไอ้เกี่ยกับนอตอ้อยหอยยมกดจูแล้วเกี่ยเติงเลยยมกดจูเลยก้นเตะนะกะลังเมานะขณะประเกณฑ์ปัญได้ฮะกลมเตะเลยเป็นนักจูละธรรมะเติงจูเติงมาดองได้ปัญได้เรื่องดาวเตสนาเติงตามพอตามอินได้เติงมาเตสนามาเติงเนี่ยตามตัวสับเนี่ยอาจจะมาเติงเชียงเนี่ยปรักไงปรักไงนะมีสงบทอนให้จบกันเลยนั่งไงโยมยันพอดกันเลยโยมเปอร์ไอ้เนาะจอนพอดกันเลยเอาให้ดังยังไม่ยัดประเทศกาโดยประเทศเซรีโยมประเทศเซรีสมัยนั้นแหละกระบายเล่าเนาะโยมไปน้องยัดวันประบายรุ่นต่อนะบางมันเกิดไปเรื่องสังคมบอกล้วนสัตว์จบกันเลยโยมแต่เทไอ้จบกันเลยโยมมาชงอ๋อเนี่ยโยมเป็นปปุ่นตั้งแต่วันนี้แต่เธอกาสีใบก็จบกันเลยจบรัวกันเลยพัฒนารัวเมื่อนารูปสะอาดเมื่อวิทโอเมื่อวิชุนจวบตอนห้ากันเลยเลือดสลายเป็นจันตัดจมเรียงตัดไปนั่นกันเลยสักกันเลยให้ยมเปิ้ลนะยมเปิ้ลจ้อนอ่ะได้เลือดปุ๊บตะเจี๊ยตะเจี๊ยไอ้ลังไอ้สโรลโมหะกันเลยยุบล่างเนื้อมือปนได้จมูกขี้นี้ก็กันเลยนั่นก็เลยล่างเกียร์รถเซจังบานตัวสบายไปไหนไปบ้านไปโน่สำลังแต่ไปจังบานไปเกียร์ก็กันเลยยมจะเท่พอดกันเลยพอดกันเลยมีอากองอ่ะมองอากองก็ออกกันเลยไปเลยมีนาพอดกันเลยโยมไปตามมือแบบกระเรื่องโยบายตามมือเนี่ยแบบโจรมไปซ้อมองแบบกุยตะเพียวันนี้ปดโทไอ้ตามมือปดโทระหังไอ้ดังแบบจบกันเลยไอ้สองนั่งไอ้ทาโลกไอ้มันเล็บบ้องกันเลยก่อนใจดึงกันเลยเดี๋ยวโยมไอ้มันเล็บบ้องกันเลยได้เถอะประกอบธรรมะใส่โยมเปิดจ้อนเลยอยู่ปนเถอะธรรมะเล็บบ้องกันเลยโยมสลายจำกาโกมีนแต่เมื่อสลายจำกาจวบเชื่อน่ะเล็บโกเล็บกระใบปูโกกระใบธรรมะก็มีได้สลายก็มีโยมกดใจเอาได้แต่เยอะถ้าโยมบ่อยบ่อยเยอะธรรมะเยอะเต้โยมบ่อยเอาธรรมะได้ธรรมะสักได้บ่อยจะเกิดเรื่องเกได้สลายก็มันเยอะมันระบุลลอยก็มีใจด่าใบเชิงแต่มีแปะพองเรื่องไอ้มันไอ้มันเละกันเลยไอ้โยมไอ้ปะปนก็เมียนโกนก็เมียนโกก็เมียนก็ใบก็เมียนไม่กลมเละเต้เละแต่ปะปนมวยเละหำบานเท่าหนอมาบวกเกมเอากูแต่ประกอบโลกจ้องไอ้ข้อบรรยลไอ้เมียนสมาได้จัดกัดโกไปเรื่องสังคมเต้อ่อนเวทีจะไปจับเรื่องกันเลยเห็นหน้าบอกก่อนนะโยมพอดกันเลยไอ้โยมเปิดจ้อนโลกไอ้ใจเละกันเลยเละไม่ทำมาเละออกใครแต่โยมมันเคยเละซะเมียนมาโตเมียนลานใจกิจีพองเต้ประเกณฑ์เกต้ามาโตลานก็ได้โกกับใบเอาเกต้าปะปนไอเลียเจ้าเมาปะปรัดทว่า
ภาษาโพธิ์ทอเท่าเกลียบเมทโทนทอมนะตามภาษาแปลปองยัยมืออะไรยะต่างหลายในมันเดียบิเข่าต่างหลายเรื่องเมทโทนทอมอ่ะเซฟคะแนนเรื่องเท่าเกลียบตาหยอกไอ้เลี้ยน้อยบ้านมวยมั้งเลี้ยบ้านอ๋อเราไปเลี้ยบุญยมเลี้ยบ้านจำปราบเท่าโลอันเมียนเลี้ยขันเลี้ยส่อแต่ทำไมเลี้ยบ้านคลาดนะทำไมเลี้ยตาได้ระเบิดเต้ตั้งไปดาวมั้งได้จมก้าวเมียนได้ทะเลกับเมียนได้กับเมียนเมียนอะไรจะป้อมเลี้ยกันเลยไหมเอออย่าไปอย่าไปลุกอัตมาบานปราบอัญโยมาเรื่องการโปรตกรรมสำหรับมนุษย์ต่างหลายใจเปลืองมนุษย์ก็ร้อนไตเมียนกาคังกราวมันอ่อนเตะมันอายเตะรวยเตะได้มันเมียนกาคังก็ถ้าบัวมันบานให้บานโยมาก่อนเราเมื่อเดือนเนี่ยบัวมันบานมันบานเตะบัวนอมตะบาปโยมโยมบัวมาเถอะบ่นบ่ไม่บัวมาเราบาปอย่างโยมโยมบัวตรำเตาเต้น่ะบัวให้ประตามทอเป็นใดบอกเปรียเรียนทอศึกษาทอปฏิบัติทอเตอร์บรรยมมีปรัชญาสมาใดเตยโยตบรรยมเกพองเตอร์น้องจะจัดบอลบอลโยมตาอาน้องบอลไหนตาหายโยมโยมทับบาปไหมเนี่ยโบสถ์บาปอย่างโยมยังเจ้าธรรมะอาธรรมะโบสถ์ตาบาปอาธรรมะปลุกจอมบานบอลบอลโบหน่อยโยมทาสตาบาปอย่างไม่เกิดโยมบ่อยอเตอร์บาโบห้อยโยมเปิดจอหน่อยโยมโบเตอร์โบปลุกจอมบานอเตอร์ใครแต่โยมจอดจะเปียเรื่องไอเดมดังเป็นแม่บาปไอโยมเนี่ยโบแม่เจตบาปนะโยมเราเนี่ยโบบาปโบบาปโยมเจ้าเลยยังโบบาปเอาแต่โยมโบหอยรอมเชียงรอมเชียงสีใบอะไรเงี้ยบาปเอาไอ้ปันเบื่อโยมโบปลอดได้บาปละอ่อนตั้งแต่กุศลแล้วเปรียบปราบตั้งปัญญากริยาบัตโทดอมสารเตียนเพียบเดียเธอบ้านองค์ตาเนี่ยโบเธอเตียนกับบ้านจำนานเพียบเดียกับบ้านมาสอบสรุปล่ะเรียนทอกับบ้านไอกับบ้านเมื่อไงสบายเตียนเนื้อตะกร้าดำเชอดำไอ้ยังเป็นการตกไอ้ยมทับบัวการบาปไหมในคนเจ๊กับพลายเตียนเอาธรรมากับพลายมีก่อนเตะสมัยก่อนตั้งตรงไปก่อนโจสลาบธรรมาประตูเธอบุกช่วยดำมายางก่อนทานลงการตะโตสะยังตัวตันเจ๊สาวมีก่อนเตะมาเหมือนประกันไอ้ได้โยมเปิดจอนเวลาตะก่อนเย่โยมบานเสียหน้าได้ติเมียนนาออกบาปได้โยมอาบ่อยกิโลเมียนนาออกบาปนะทำมันมาปะได้ใจกิโลเมียนองนาออกบาปแม่มีทะลุตาดังตาหอยแต่สำหรับทำมันออกบาปได้ประดิษฐ์งานยังเนาตะคังย่องก่อนทำเมียนกับรัฐในกาคังเรื่องได้มันโกคังเรื่องได้มันโกคังมันคังยังแต่เรื่องได้อ่อนจัดก็อ่อนจัดน้องไงเมียนมาดูจ่าดิสมัยนี้นเมียนเตสซาตาเตลมจ้าไอเมียนโยมเบอร์โลกปฏิบัติโยมโกนเปอร์เขาหายเนี่ยบาร์โลกปฏิบัติตรำตรึงโยมลุกไอโปรไฮได้บันทายยังอ่ะโปรเมเรนบอกเปรียอะไรเมียประกอบได้อมไว้นเมียนโยมมันตอนบัตนานะอะไรสัจโบนะตกกับสัจวิปัสนาเนียนได้ปอลเตอร์ทาจิวจิตตกนะได้วิปัสนาเนียนเจริญสัจตีมวยนิโรธตัวตอนหาเจริญสัจตีปีอ่ะจะลอมสันนิโรธนะขมาตัวจะลอมนิโรธสมุติเยอะคือตัวตันหาได้นอนไปการตกเนี่ยเชี่ยอะไรสัจจะตีปีนิโรธคือการดำรงตกเชี่ยอะไรสัจจะตีใบแม่กับสัจจะคือประเดประเทศอะไรยังไม่อมใบนั่นคือสัจจะตีบุญตาสามโพธาบาสัจจะทั้งบาสันเชี่ยอะไรยังไม่อมใบเมียนขนมทอเป็นใดนะขนมศาสนานะสามณะตีมวยสามณะตีปีสามณะตีใบสามณะตีบุญคือท่าสาวบาบานสักเตียนาเกียอรหันตพ่อเนื้อถมียนจังโอเปรย์พระองค์เรียนประเพณีมีบีคมองตัวสัวพระองค์ท่าประสันบาจะขนมศาสนาเกณฑ์นั่งเก็บปัญญาทาสามัญตีมวยตีปีโอเคเมียได้แต่ยังกำหนดดังอย่างไม่พระองค์ท่านขนมศาสนาหนักเลยประสันบาอะไรยังแม่ประกอบได้อ่อมใบนั่งเมียนสามัญตีมวยสามัญตีปีสามัญตีใบสาวตาสักเตียนาเกณฑ์นั่งเนื้อเมียนจังได้ไปสมัยยังเนื้อเมียนได้ยุ่งเมียนบอกประเทศเนื้อเมียนท่าบาโลโปรเทปบาไอตรำเตยตามน้องตึกอ่านเมียนมันแมนออดตีแต่ธรรมกรมดังท่านเดินนาได้ไอกรมแมนธรรมได้ได้ทอเรื่องเนียงเซริมาเอาอีกนาสดำติ
rừng nên xe đường ma côn trong sân đáp này cái nào làm dây mà đo cái nào lưng tay cho rừng nên xe đường ma nó còn nó chia xoay pe cha cái ta nẹt cái đạn sau bên đây vì sao bên đấy nẹt cái đạn phải là cầu sau bên đây phải thanh nẹt làm o xoay làm o là cầu thì đam lòi nó phải đi chia sao mai muốn cái tăng cho bạc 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 một là bò ở xoay pe cha nó và cả làng mỏng từ tua squat thì phải đi chia rồi pi ra tháp bị ba và cả bon pe cha đây từ tua squat thì phải đi chia làm bấy tẹt dâu nơi phụ chim muôn nhường lái ạ nè mà đầu xe bị cong xe xe nó trâu mà lên cái lái nó chọt chân nó nâng mà trâu lôi trâu cả nó nâng cầm đất cây kiểu chẳng cái ta chỉ mất đông xe tất cả vậy cả thời gian cứ chỉ cả sốp dầu nữa thôn thiên bàn chỉ đó nè bộ bộ xe thay cả hấp đây tăng lái ta quật thơ ca nơi họ ấy quật bay của bồn vô quật mà lên là cầu nó quật chụp tầm rạ lộ đầu nó còn mà trâu lên trái rồi để bây giờ lôi cả anh trâu nữa nó ngay quật chiều chẳng phải để chiến nè mà anh chỉ bật cao niềng xe pe cha nằng mau niềng nâng niềng mua xe để mà trai thà xe miền sẽ đây nè na châu từ đông niềng nắng từ cà trộp mà phun cả hạt nó hay sao từ cọ tục thế na rồng chám mà tết môn đấy nó trộp bàn đo khuôn ai nó thì mình thò mẹ đà nó là bấy niềng ạ đo bền chắn ạ bị khâu lục bàn lư bị rục sầm phun niềng nắng lư kiện dây thanh niềng nắng sa da bạc cài rom bạc cài chuyền rục dây lục chết từ lạnh bị khâu mỏng nắng chụp chết từ lâu nóng chết nó đo bền ngày mỗi bàn từ bàn bàn tè niềng nắng niềng nắng chơi nó niềng năng chớ đo đo hà lăng ca đo cường đạp cai trên o lị pẹ thom đà hay mà đạp bàn lô tầm lẹ sọ tầm lẹ ấy chứ đập bề lô năng phật tầm rùa mà cái lấy khơi kề tới mà vĩnh cả tục bỏ bàn tầm mà đóm chan cầm chan để cặp nửa lời cây nồng để cặp mục na hai ấy cầm chơi na hai cầm chơi bật được phía nó bàn của soi nó nồng tầng thì cậu tầng lại thưa mấy cầm ca nơi tầng nặng niềng sẽ để mà nó đập bề chắn ạ một tuần bàn phần ngày phong niên sẽ đem nó có sạp bàn tử đâu phải sạp bàn tử có sạp phốt bóng chú nằm năng thà à lời cầm dấu niên sẽ đem nó tự đốt thơ tàn tật thà cốt là tầm bây bàn phải giao nẹ thằng lái châu dấu sọp niên sẽ đem nó tự đạp bật kiếp chơ tử đạp bà hàm cháu đúng không chăm đâu phải hàm bóng tự cơ cho hói chăm hàm tật thà cốt chăm bà tật thà cốt đâu phải niên năng hàm bóng hay kì mà bà bóng của bà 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 đó bây giờ mình đầu tăng lại tăng sẽ thay cả hạt vào đây nè, phần màn tới để thợ bàn từ đầu niềng xe để mà bị muốn nữa, từ tăng o, từ chờ mưa chung nè nong, đó bây bị không lưới thả từ mưa niềng xe để mà phải ở nhà đối tử đúng, này này ở vụ sau từ mưa niềng xe để mà này còn lưới cho ngập vâng rồi, cầm lăng năng mau bên nào đấy, từ vâng từ đầu mưa niềng xe để mà kì, đó bây còn từ đó men nà, mà là thả niềng xe để mà ăn phật cần, từ đó ham spring giờ từ cử, từ đó slot rồi, còn khơi nhau ôi rụp liền cải bị muốn có đầy sờ lan khang, đó bây mà cho bây nó cứ phơm khang bây nhá. จับดามเนยนายน้องกายนังมองกันดับไปสดับทอมเตสนาบอกเปรี้ยกดตราดังเตอร์ให้การวิธีบอกเกนกิเธอไม่ประเดี๋ยวจับดามตุงสกอลไวดัมไลแกหาทาวีดัมไลนะแกทำไม่เนี่ยวิซาแกทำไม่เนี่ยแกตั้งปีปอแกดันดัมไลนะแกดันทลายนะแกดันทลายแล้วมาป้อนกับฮาปนะเนี่ยหน้าตระการเนียงเซเดมาเลิกได้นัดเชิงประเดี๋ยวกลมเลิกได้เซตไทยกับฮับได้แต่ประมาณในทรวงตะโจตะโดนนิ่งกลมเลิกได้เมียนาเลิกได้ส่อเอาเลยกระถาเลิกไปทอยดำไรนะกับเอาทลายเป๊กอะไรอ่อนลอยปรามรอยกับฮับปะนะก็สกัดหมอดเตี้ยใบรอยปีรอยยืดซอผมใบกับฮับปะนะมวยกับฮับปะนะปีกับฮับปะนะเอาเมียนาเยอะเราเมนเทนจะทำอะไรเอาแต่เตนาเกยเยอะแต่เอาแต่เตมองก็เมียนาเยอะส่อสกัดแต่เชิงอันนั้นคือยองเราไปบิดเขานั้นกลมเยอะได้เนยนายรูปเรียงกายแต่บรรจุทอตึงเมียนหายไปใจยังมันเปรียวเทินยังเมียนไปยาวยังนั่งเรื่องเรื่องเสร็จเดมาจวบปัญหาขนมเชียดนี่เติมมาเลยเชียดนี่จำเชียดกล่าวหายกบเมียนบ่นน้ำประสาเชียงบ่นเชียดจุยตีลูกบ้องใบยืนตั้งปีกาดมอกระหดทมบานสำหรับสัตว์โตอทมอชราหลังหลังนำใบไตกับเปียครูนไอตาเมียนบาปอ่อนเรื่องยืนสำหรับเกณฑ์นั่งจิตบาปไปสัตว์โตสัตว์ทมปนานั่งจิตบาปไปใบยมดังทาตั้งเวอร์บ่ออันเจตั้งเวอร์บาปได้ยมคอมพลังเชียร์เชียร์เราหมกระบอนามวยนำใบจีเรื่องนั่งตึง
ตามเปิดเตอร์เดือดทำไมยายคางดามทาสัตว์ต่างลายเลยลงสัตว์เจเนียมเป็นสัตว์สัตว์ของกาการเมาจิตสัตว์หรือแผ่นใบหนึ่งสัตว์ของกาสายสีจอกใจเวในโพกสัมบัติในของแผ่นใบหนึ่งสมใบตะเกาสมใบสมอยก็วิเป็นสัตว์ของกาสีสลักเชอร์สีตะเกาสีบอกวิเคราะห์เวได้สีในสีนกสีกับติเชอร์กับเดียกับได้สมอยกับได้คณีก็มีสัตว์ของกาโรเรียนได้มีสัตว์โรเรียนในเลยแผ่นใบมีสัตว์ของกาตัดตัวไปยาวไปแผ่นใบมีสัตว์ของกาเทอร์อ้อมีสัตว์ของกาโจรวมไอไว้กรุบยางตามการโยนบอกลวนบัสนาเยิ้งรัวเนยเกย์ของเมียนสัตย์เยิ้งของเมียนสัตย์นะขนมเนียมเฉียบมันโอเมียนเฮดเอาตะปังก็โปรแต่เยิ้งรัวห้อยเกย์งอบยังยังซีปลายซีเอยังต้นนะแต่เราบุกละบอหน้าได้ไปเชียงการสำหรับบ้านรอซีแต่สัตย์นางงอบงอบแต่อาเบอร์จีงอบแต่หอยเนื้อเลือดแผ่นใดกิโลตามซาแต่หอยยังเมียนปลาเกย์สำหรับนะคือเนื้อบอสัตย์นางงอบให้ยอมมาซีเต้าก็มันจะคอยตีเราบ้องใจไปเรื่องหนึ่งปมเปียตัดจัดหนึ่งเปลี่ยนเปียไปเคลียร์ไปสฟาไม่บันเตเนียงสลายป้องสมอตราไม่ป้องตีมวยกระรุบเนียงสฟาไม่เนียงปมเปียนั่งกระรุบเปรียตั้งปีป้องตอนตระดังไหมกระรุบปีคนทั่วบ่อเปรียป้องจิมรุ่นอ้อมายางเด็กคนสลายได้ตอนหานังพองหายมายางดวงจัดได้ทบแต่สมองมวยเปรียไปยูเฮาอีมันได้เจ็บกระบาดเตะตัวไปป้องใจจะโบเตอร์เนียงปมเปียนั่งลือธาบันลือธาป้องโบนั่งเปียแต่เจ็บโบเตเนี่ยน้องก็ดอลังกาใจเนี่ยอ๋อเปะแต่สบองเองโดยเกยังเปะแต่สะปดปอเลืองเลืองยังเปะแต่ขนาดขนาดอเมียนปออเมียนเกยังอเมียนเครื่องอลังกาเตะเลือดถ้าปองในกระเอาอัมเชอร์ปองน้องเด็กนึงตัวใดนึงกับราสมาอือเนี่ยน้องก็มันได้เลือดเกรได้แต่ถ้ากระดูกปอได้นะถ้าได้อันการตกยองอันก็มันจะเนื้อเลือดเกรได้ก็มันได้กระเอาในเมาอันได้กับราได้เลือดถ้าปองโบได้พบใบน้องทำมาเปรได้เนี่ยน้องคอมออดใบได้มันนั่งยังไม่เนี่ยนั่งยังกันยังก็เคยทำอันมันโกนเลือดปอได้การบอกประเดี๋ยวอันนึงสายก็ได้ตกอย่างอันกลัวสายก็ได้สกัดนานาโจมาแต่ดังกลมย่อนานามาซัวกลมอาเปอร์ดังแต่เพื่อนกระองดุจแต่โลกจังมาเด้งกับราในทางกล่าวกล่าวนี้ออดใบไอ้คนไอ้เนี่ยแล้วดอกปองประดังปองตะจูบมาเจ็ดสิบเปียสะอาดบานลังเวงเป็นรูเรียนโยธาปองมาเปล่านักเท้าปองมาได้จะไล่ไปอันเต้ปองเนื้อโบอันใดตาปัตย์ปองมองมาซานี่เป็นมองแบบสปามไหมมองแบบประดับทากุดมองแบบศาสนามองโยธาก็ตรัสดังทอเตอร์ตึกโบ้ไอ้บันตรัสดังทอเตอร์นั่งเรื่องราวเรื่องสังขารแต่ปนังยมจำรานโปเลียนยมโปรสไลปนังเจ้าหัตมาลายวิโตนี่เย่เมากุยูให้เราจะดอมมองชันไหนยังประสบบายโยมเมียนสำนูไอสะสวยจำเปย์กราวติดยมสำหรับสำนูนาเดธมาตัวมันชลอยบันไปโยไหลจำเมื่อธมาเมื่อเตอร์ไงกราวกราวมาธมาเลือกลางบนเย่อย่างนั้นยอมติดไปดองติดไปดองยอมมันใหญ่ยังจำรานโปเลียนยอมโปรไซต์ต้องออกเนี่ยประมาณปนนี้จะหอยน้ำ